밀가루에 지금 우유 넣어서 우유 만들어. 자, 롤을 만들고 있습니다. 모형, 느끼하게 갑니다. 치즈 소스 만드시나 보다. 저 너무 많이 넣은 거 아니에요? 뭐야, 저게? 이거 뭐야? 에너지 이거 하이볼입니다, 하이볼. 하이볼! 하이볼을 왜 넣었지? 치즈를 녹이면은 조금 더 이제 깊은 맛이 나요. 아, 약간 화이트 와인 같은 느낌으로 하는 거구나. 지금 뭐야, 저거? 실제 다 쓰시네. 너무 많이 넣은 거 아니야? 치즈 퐁듀 소스 같은 걸 만드는 것 같은데? 그러네. 저기 더, 정호영, 야! 야, 저 정도 먹으면 바로 민거 꼽아야 될 것 같아. 그러니까. 너무 때려놓는 거 아니에요? 지갑률이 버렸어. 찌양도 놀라고 있습니다.